이 어반 LED 벽난로 콘솔 장식장 600 최근 완전 난리 났거든요. 제가 인테리어에 관심이 많은데 아니 조명과 난방을 동시에 해결할 수 있는 콘솔 장식장이 있다는 거예요. 너무 궁금해서 바로 확인했죠. 집에 인테리어 자주 변경하다 보면 공간 활용이 어려운데 이 제품이 진짜 대박인 게 디자인도 세련된 데다 LED 조명으로 밤의 분위기까지 살려주고 벽난로 기능까지 있어서 따뜻함까지 느낄 수 있어요. 콘솔 가로 사이즈가 600에서 1000mm라 작은 집에도 딱 맞고 합성 목재 소재라서 튼튼하고 관리도 쉽더라고요. 딱 작은 공간에 이거 하나로 분위기가 확 살지 않나요? 정말 이 벽난로 콘솔 왜 난리 났는지 알겠더라고요.